Lamsogo Swrangchatini Kokborok koktwmao ang norokni logi tongo Animesh Debbarma. Tini ni Kokborok koktwmarok wngkha. Sangrong salphungo kotorma buphang yaphang phaisoni kwlaikha Raniar Bazar thana amchaio. Amchaini borokrok sakha, choyawi watwi phaima bai buphang yaphang ha kochomwi phuijagwi kwlaikha lahar kotoro. Sangrong salphungo kotorma buphang yaphang phaisoni kwlaikha Raniar Bazar thana amchai lahar kotoro. Amchaini borokrok sakha, choyawi watwi phaimani bai buphang yaphang ha kochomwi phaisoni kwlaikha lahar kotoro buphang kotorma. Haini bai thang phai lama mwthakjagwi thangkha. Koktwma manwi thangwi sogwikha Raniar Bazar bolong tang bedekni sebokrok. Dambrwi romwi lama thang laisu kwrwikha, malkhungrok bebakno kwchajak. Buphang tanwi lamani lormani yagulo lama kurugwi thang laisu khlai mankha. Ha kotor laharo obo hai khe buphang kwlai kotor tongmano twiwi bolong tang bedekni sebok sakha. কি ব্যবস্থা গ্রহণ করতেছেন? সকাল প্রায় 6টা, 6:30টার দিকে আমরা খবর পেলাম যে এই পরিবহন এলাকায় একটা বড় একটা গাছ পড়েছে রাস্তায়। তো কিভাবে পড়েছে, যাই হোক, সেটা তো জানা নেই, বা কখন পড়েছে ঠিক টাইমটা আমরা বলতে পারছি না। কিন্তু যাই হোক, শুনে আমাদের ডিজাস্টার ম্যানেজমেন্টের টিম এসে, সঙ্গে ফরেস্টের অফিসিয়ালরাও এসছেন। তো যাই হোক, আমরা চেষ্টা করছি কিভাবে এটাকে রাস্তা থেকে রিমুভ করা যায়, রাস্তাটা NH44-কে আমরা কিভাবে ফ্রি করতে পারি। আমাদের চেষ্টা চলছে কত তাড়াতাড়ি রাস্তাটাকে আমরা খুলে নিতে পারি। তো সকালে ভোর 5টা, 5:30টার দিকে সারা রাত তো বৃষ্টি হয়েছে রে। বৃষ্টি পড়ার ফলে মানে গাছ একটা পড়ছে, পড়ে সেটা রাস্তা ব্লক হয়েছে, দুনো সাইড রাস্তা জাম হয়েছে অনেক গাড়ি। এখন কি কাজ চলছে নি? হ্যাঁ, কাজ চলছে। ডোজার আইছে, কাজ চলছে, ফরেস্টার আইছে, কাজ চলছে। Jora thwgwi no juda juda ni bwkhaktwi kok silcham kasajak Raniar Bazar ni simi Chongpong Nogor jora lahar kotor babakni no dosa khlai manai buphang kotor kotor bachajak, jephuru phano buphang kwlaiwi dosa kotor wngwi mano. Abono twi police tei bolong tang bedekno sawi bo mungsa khlaijak liya. Tini ni o patimung belai no uanamasingcha hwnwi salai tonglaikha nungnai lukurok. Koktwma thumtharni sakao chopropmung kaisa kwtal fashion eba choil hai wngwi thangkha Tripura hasteo. Salbari yagwino kwrwngsa ya kwrwngsa thaio koktwma thumtharni sakao chopropjakmani patimung nukjagwi tongo. Swrang sal September 23 salmario haino hai koktwma thumnairok chopropjakmani patimung nukjakha. Koktwma thumnairokni sakao chopropjakmung kaisa kwtal fashion eba choil hai wngwi tongkha Tripura hasteo. Salbari yagwino kwrwngsa ya kwrwngsa thaio koktwma thumnairokni sakao chopropjakmani patimung nukjagwi tongo. Swrang sal September 23 salmario haino hai koktwma thumnai chopropjakmani patimung nukjakha. Patikha Teliamura bwkhakste saknai nogo. Teliamura bwkhaksteni khoroknwi koktwma thumnai Teliamura hospital o kaisa koktwma thumna thangmani. A jorao nukha hospital ni ophthalmologist mask kwrwi saknai tongmani. Abono camera o capture khaina thangwino jwngjal achaina nangkha. Koktwma thumnai Biswajit Rai tei Shibjyoti Malik a mangpili no tisana naiphuru ophthalmologist Deb Uttam Debnath bono yak tisai phaikha tei koktwma thumnairokni camera segwi nana chaitokha hwnwi kok silchamung tisakha khoroknwi koktwma thumnai. Borok teibo kok silchakha Deb Uttam Debnath ni logi tongnai assistant Shaktipad Pal bono khuk sitra bai kok sama kwrwi yago tongma camera sekna chaitokha hwnwi. O khoroknwi koktwma thumnai patimano tei bwkhakste saknai tang bedekni tangphangno saphano mungsa tal kaham mayani bagwi police ni thani thanani nangkha. Ophthalmologist Deb Uttam Debnath tei bini assistant ni mungwi kerongnwi raida tei majra nani bagwi koimung rwkha Teliamura thanao. আপনি কথা তুলুন। আমি without permission তুমি তুলতে পারবে না। কি রে? Without permission. আপনার দিকে আমি কি বলবো? আর আমার তাহলে তুমি কাজ তুলবা? তুমি আমার তুলতে তুমি আমার পারমিশন দিতে না? কেন আমি আপনার জন্য? আপনার মুখে মাস্ক পেয়ে ছিল। আমার মুখে মাস্ক পেয়ে তো কোথায়? আমার মুখে কি আসলো? হ্যাঁ? আর পেশেন্ট শুনি। তুমি আমার মাস্ক পরে শুনতে বাজে কথা বলবেন না। আপনার আমি বাজে কথা কইতেছি না কিন্তু। তোমার বাজে কথা বলছি। শালা কি? শালা কারে কইতেছেন? তোমারে কইছি না একবার। কারে কইছেন শালা? এখান থেকে, এখান থেকে ভাগো তো। কেন আমি যাব? আমি যাব না আজকে। দেখি। হ্যাঁ, ফোন করেন, ফোন করেন, আপনি ফোন করেন। করুন। দেখি আপনি একটা ফোন করেন, করুন। করুন, ফোন করুন আপনি। করুন। হ্যাঁ, হ্যাঁ, করুন। ফোন করুন। পারমিশন গভর্নমেন্ট আপনি ছবি তুলুন, জানেন আপনি? মানে, কেডা কইছে পারমিশন? আপনি কেডা কইছে ইয়ে করবেন? হ্যাঁ? আপনি ক্যামেরা দিচ্ছেন কি লিগা? উইদাউট গভর্নমেন্ট আপনার উইদাউট পারমিশন। আপনি কে কইছে ইয়ে করতেন? আপনার ছবি তুলতে কে কইছে? আমি করবো, আমার দায়িত্ব, আমি যে কোনো সময় ফোন করবো। কেস করবেন আপনি? কেস করেন। আপনি আমার ক্যামেরা থামাবেন কি লিগা? আপনি ক্যামেরা তুলছেন। আপনি ক্যামেরা থামাচ্ছেন কেন? আপনার এত বড় সাহস কিসের? তোমার সাহস কিসের? আপনার ক্যামেরা, ক্যামেরা থামাচ্ছেন। কেস করবেন? করেন দেখি। হসপিটালে কেওস করা লাগে না, ভাগো, ভাগো তো। হ্যাঁ, হ্যাঁ, না, না, আমি ভাগতাম না, আজকে আপনার দেখবো আমি। আমি দেখবো আপনি দেখি। দেখবো আপনি। আপনি আমি দেখবো আজকে। হ্যাঁ, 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 ফোন করেন, ফোন করেন। করেন। ওকে, করেন। কেস করুক তারা আমার নামে। জুম কর। জুম কর। জুম কর। আয়েন। ওদের পারমিশন তো দিতে পারতাম। ওদের পারমিশন দিতে পারতাম। আচ্ছা। তাহলে কি করছেন? আগে তোমার কি এর আগে কি করছেন? হ্যাঁ? এর আগে কি করছেন? এর আগে কি করছেন? কি করছেন এর আগে? কি করছেন কোন? আপনি আমাদের গলার টিপ দিছেন কেন? ক্যামেরা, ক্যামেরা, হ্যাঁ, ক্যামেরা হাত দিছেন কেন? ক্যামেরা হাত দিছেন কেন? হ্যাঁ? কেন, কেন আপনার কথাই দিল? দাদা, দাদা, ওই সবজি আছে না? তাহলে আমরা শালা কইছে, বুঝছো? আপনার কি এখান থেকে এই লোকগুলো খুব বিশৃঙ্খলা সৃষ্টি করতেছে। তাড়াতাড়ি করুন। আপনি যদি না পারেন, এই লোকগুলো। আচ্ছা, কি করছি আমরা? কি করছি আমরা? কি করছি আমরা? আমরা কি করছি? বলুন। হ্যাঁ, বলুন, বলুন, কি করছি আমরা? এরা বিশৃঙ্খলা সৃষ্টি করতেছে। আচ্ছা, আচ্ছা, কোথায়, কোথায়, কোথায় বিশৃঙ্খলা করছে? থাকো এখান থেকে। আপনারা কি পারবেন না? আপনার উপরে হ্যাঁ, হ্যাঁ, বলুন, বলুন, উপরে ফোন করুন, যান, থানাতে ফোন করুন। হুমকি দেবেন না, হুমকি দেবেন না। হুমকি দেবেন না, সাংবাদিকরা হুমকি ভয় পায় না। তাও আপনাদের মতো না। I card কই? আপনি কে? আপনি কে ভাই? আপনি কে? আপনাকে I card দেখাবো? আপনি কে? আপনাকে I card দেখাবো? ক্যামেরা নিলে সাংবাদিক হয়ে যাবে। আরে আপনি কে ভাই? আপনাকে I card দেখাবো? আমি কে? হ্যাঁ। আমি তো গভর্নমেন্ট এমপ্লয়ি, যাও। হ্যাঁ, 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 আপনার নামটা বলুন, আপনার নামটা? আপনার নামটা বলুন। আপনি গভর্নমেন্ট এমপ্লয়ি তো নাকি? নামটা বলে যান। বলার দরকার নেই তো, তুমি খোঁজ নিয়ে নাও। কেন? আপনার নামটা বলতে অসুবিধা কি? বলুন, নামটা বলুন। তাহলে উপরে, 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 উপরে। আমরা কথা বলে এসছি, যান, উপরে যান। উপরে, এসডিএম স্যার উপরে যান। এসডিএম উপরে যান, আমি বলে এসছি, কথা বলে এসছি আমরা। উপরে যান, উপরে যান, আমরা কথা বলে এসছি, যান। আজ যখন আমি তেলিয়ামুড়া মহকুমা হাসপাতালে একটা নিউজ কাভারেজ করতে যাই, তখন আমাদের চোখে ধরা পড়লো যে eye of the meek assistant Debottam Debnath এবং শক্তিপদ পাল, ওনারা যখন মাস্ক ছাড়াই, বিনা মাস্কে রুগীদের চিকিৎসা পরিষেবা দিচ্ছে, তখন আমরা সেই ফুটেজ তুলে ধরার জন্য, আমরা ক্যামেরা বন্দি করার জন্য গিয়েছিলাম। তখন দেখা গেল আমাদের ক্যামেরা ছিনতাই করার চেষ্টা করলো এবং আমাদেরকে গলা চিপ দিল এবং বিশ্রী গালিগালাজ ওরা দেবোত্তম দেবনাথ এবং শক্তিপদ পাল। এখন আমি তেলিয়ামুড়া থানাতে এসেছি। আমি আমার যে কর্তৃপক্ষ আছে তাদেরকেও আমি এই বিষয়টা জানিয়েছি, তারা বলছে দেখছে। আর আজকের যে ঘটনাটা সেটা আমি তেলিয়ামুড়া থানাতে একটা মামলা দায়ের করছি সেই দুজন টেকনিশিয়ান ডাক্তারের বিরুদ্ধে। এটাই আমার বক্তব্য। আমি শিবজ্যোতি মল্লিক, আমি তেলিয়ামুড়া মহকুমার সাংবাদিক। আজকে আমি নিজের পেশাগত দায়িত্ব পালন করার জন্য আমি তেলিয়ামুড়া মহকুমা হাসপাতালে যাই। তখন গিয়ে দেখতে পাই তেলিয়ামুড়া মহকুমা হাসপাতালের যে I ophthalmic office, ইনি রয়েছেন, যিনি রয়েছেন দায়িত্বে, শক্তিপদ পাল এবং দেবোত্তম দেবনাথ নামে দুজন। ওনাদের মুখে, নিজেদের মুখে মাস্ক নেই। তো মুখে মাস্ক না থাকা অবস্থায় এরা রুগী দেখছে। তো সেই জিনিসটা আমরা লক্ষ্য করে যথারীতি আমরা নিজেদের ক্যামেরা বের করে আমরা নিজেদের পেশাগত দায়িত্ব পালন করার জন্য আমরা ক্যামেরা চালু করি। তখন উনি এক প্রকার আমাদেরকে, মানে তেড়ে আসেন আমাদেরকে মারার জন্য এবং বিশ্রীভাবে বিশ্রী ভাষায় গালিগালাজ করেন, হ্যাঁ, এবং দেখে নেওয়ার হুমকি দেন, হ্যাঁ, সাংবাদিকদের দেখে নেবেন বলেছেন, এরকম বিশ্রীভাবে গালিগালাজ করেছেন। তো যথারীতি এই বিষয়টা আমরা তেলিয়ামুড়াতে আমাদের যারা সিনিয়র সাংবাদিক যারা রয়েছেন তাদেরকে এই বিষয়টা সম্পর্কে আমরা জানিয়েছি এবং আমরা বর্তমানে এখন তেলিয়ামুড়া থানায় এসেছি মামলা দায়ের করার জন্য। Phiya sana belai no nangkugo, hasteni montri okra Biplab Kumar Deb koktwma thumnairokno dadak sidak Tamrokma ulni simino hasteni kwrwng kwrwng amchaio koktwma thumnairokni sakao chopropjakmani patimung patiwi tongo. Abo haino patikha Teliamura bwkhakste saknai nogo. Bwkhakste saknai nogo saknaimungni samung tangnairokni yago khoroknwi koktwma thumnai chopropjakna nangkha. ইন্টারভিউ। আপনি কথা কইয়া যাও, ইন্টারভিউ কি দিব? ইন্টারভিউ আমরা দেওয়া লাগে না। ইন্টারভিউ আমরা দিলে আমরা কৈফিয়ত চাই যে কিলিগা ইন্টারভিউ দিছে। আপনি দিতেন না? ইন্টারভিউ ছাড়া এমনি কথা কইয়া যাও, কি করবে? ইন্টারভিউ কারোর নেই। আচ্ছা। ইন্টারভিউ কোনো ব্যাপারে কারোর না দেয়। শালা কারে কয়? শালা কারে কয়, স্যার? নাই। হ্যাঁ? বল, এদিকে বল, এদিকে বল। এদিকে দে, চেয়ার দিতেছে। বিমল, চেয়ার দিতেছে না? বল। কিন্তু এই যে আগে শুনি না কিন্তু। Salbrumno hasteni kwrwngsaya kwrwngsa thaio lahar patimung patiwi tongo, aswk simiya lama chomani maribo aswkno bangwi tongo. Salbrumno hasteni kwrwngsaya kwrwngsa thaio lahar patimung patiwino tongo, aswk simiya lama chomani maribo aswkno bangwi tongo. Laithangnai horo bike bai Bolero malkhung thuthai lai langma ari langkha khoroksa siklani, thwinaini mung Sanjoy Debbarma, umor bisi 14 hai wngkhe nok Mohanbagni Bormonpara amchaio. Saimankha sakni bike bai khai Kathalia amchaio thangwi tongmani Sanjoy, a jorao no khungsa dojak Bolero malkhung Sanjoyni bike no thutaikha. Abo bai belai sak dukhu mankha Sanjoy Debbarma. Amchaini lukurok yagulo naimwthangrokno koktwma rohorkhe naimwthangrok phai sak dukhu manjak Sanjoyno sak hamnogo twlangwi thangkha. Belai sak hamya wngma bai bono teisa haino hai Bubagra Court agulini GB sak hamnogo riwi rohorjakha, phiyaba GB sak hamnogo bono tubumani horono thwikha. Khwnai naidi thwinai siklani bupha tamo sakha. অ্যাক্সিডেন্ট করছে, মাইকইশা যাইয়া বলে। এটারে পাঠাইছে ওই তেপানিয়া, এখান থেকে এখানে রেফারি করে দিছে ডেড বডি। এখন তো আমরা শুনছি হে যে বাইক চালাইতো, এই বাইকটা পুলিশে আটকাইছে, আর যে গাড়িটা অ্যাক্সিডেন্ট করছে, এই গাড়িটাও আটকানি আছে আপাতত। কিন্তু কোন থানাতে আটকানি হয়েছে, এটা আমরা সঠিক জানি না। এখন আমরা তো এই ডেড বডি নিয়ে আমরা এখনো কি করতাম পারি জানি না। ডাক্তারের কাছে এখনো রিপোর্ট পাইছি না, লাশ কি আমরা দিব না দিব, এটা তো আমরা এখনো জানি না। তাহলে আমরা যে অ্যাক্সিডেন্ট যে হইছে, এটা কিভাবে হইছে, পুলিশে কি তদন্ত করবে, এটা পরে পুলিশে চিন্তা ভাবনা করবে। কোন জায়গায় হয়েছে অ্যাক্সিডেন্ট? মাইকরিশা বলে। আমরা বাড়ি তো মোহনপুর, মাইকরিশা তো কোন জায়গায় আমি নিজেও জানি না। কিভাবে হয়েছে অ্যাক্সিডেন্টটা? আমি জানি না, আমি আসলামও না এখানে। আমরা তো বাড়ি হচ্ছে মোহনপুর। কি নাম মারা গেছে? সঞ্জয় দেববর্মা। ওনার বাড়িটা কোন জায়গায়? মোহনভোগ, আনন্দপুর, পুষ্পকুমারপাড়া। কত বয়স হইব? মানে 17-18 বছর, 18 বছর। অ্যাক্সিডেন্টটা কি ভাবে হইছে, কিছু শুনছেন নি? না, এরকম শুনছি না কোনো। অনেক, এরা তো মাইক্রোইসে অ্যাক্সিডেন্ট করছে। আমরা বাড়িতে হইছে মোহনভোগ। আমরা এখনো সঠিক খবরটা পাইতে আছি না, ওইদিকে লোকও নাই। আমরা কেমনে কেমনে হের মোবাইল দিয়ে মানুষে ফোন করছে, তা আমরার কাছে নাম্বারে, হের কাছে যতটা নাম্বার আছে, মানুষে হের মোবাইল পাইয়া ফোন করছে, তা আমরারে ফোন করছে। তখন আমরা শুনে আইছি হসপিটাল, তেপানিয়া হসপিটাল, এখানে আমরা শুনছি রেফারি করছে, তারপরে এখানে আই, এখানে আইয়া দেখি ডেড। কিন্তু কয়টার দিকে ডাক্তারে পাঠাইছে, কি আসল বিষয়, কোন পুলিশে এটা কেস করছে, কোন থানার থেকে গাড়ি নিছে, আমরা তো জানি না। এটা কি হইছে এমনি কইছে, মানে পেশেন্টটার, মানে পেশেন্টটার কইছে বাইক অ্যাক্সিডেন্ট করছে, গাড়িয়ে মানে বোলারো গাড়ি দিয়ে বলে ধাক্কা খাইছে। যে বাইক চালাইতাছিল সে কি স্পিডে আছিল? এটা তো সঠিক জানি না, এটা তো আমরা আসলাম না, কি স্পিডে আসলো, গাড়ির কি স্পিড আসলো না সাইকেলের স্পিড, এটা তো আমরা জানি না। এটা পুলিশে তদন্ত করবো এটা। কি নাম আপনার? আমার নাম রাজু দেববর্মা। বাড়ি? আনন্দপুর, মোহনপুর। Haino hai teisa sak nainairokni saktharno kirini bagwi lama chonani nangkha khoroksa siklani patimungo saimankha ayang sak hamnokni sakao kok silchamung kasamani. Haino hai teisa sak nainairokni saktharma kirini bagwi lama chonani nangkha khoroksa siklani patimung ayang sak hamnokni sakao operation khaimani oro sak nainai thaisa kubui kok saimaliya, abo bai kok silchakha operation khai lama chonai siklani jaitirok. না, যে মাথার যা যা ছিল। বাড়ি নিয়ে যাচ্ছিল। আর আপনারা কি রাখবেন নাকি ইয়ে করবেন? আচ্ছা, এই এর 2 দিন আগে নাকি বলেছেন যে কি ওনার অবস্থা খুবই সিরিয়াস কন্ডিশন। হ্যাঁ, ওটা যে কোনো সময়ে ওনার মৃত্যু হতে ওটা স্টার্টিং থেকেই বলছে, যখন ডক্টর ট্রিটমেন্ট করা শুরু, উনি বললো যে আপনি ধরে রাখুন, আমি জিরো থেকে স্টার্ট করছি, আমি কোনো গ্যারান্টি দিচ্ছি না। আচ্ছা। এরপরের দিন বললো খুব সিরিয়াস, আমাদের 2 ঘন্টা, 3 ঘন্টা এমন করে টাইম দিচ্ছে। ওইটা অবস্থা ব্রেন ডেড হচ্ছে, এটা আর অ্যাসিস্ট্যান্ট ডক্টরগুলো যে আছে, নার্সগুলো, ওরা বলছে একবার বলে ও নেই, একবার বলছে ব্রেন ডেড। আবার মেন ডক্টর যে অপারেশন করলো, তাইনে বললো যে ব্রেন চলছে বা এমন কোনো কিছু না। আমরা বুঝতেই পারলাম না যে কি হচ্ছে। কোন ডক্টর অপারেশন করেছেন, নাম? সুদীপ্ত ভট্টাচার্য। আপনার কি হয়? আমার বন্ধু। কি নাম? মনোদীপ মহাজন। অ্যাকচুয়ালি বডিটা দেখে তো এরকম লাগছে না যে বডিটা আজকে এরকম হয়েছে, আজকে ডেথ হয়েছে। কারণ আগে প্রথম যেদিন আনা হয়েছিল, তখনই ডাক্তারবাবু বলে দিয়েছে যে ওর বাঁচার চান্সেস তো একদম 0% থেকে শুরু করছি। বাট প্রথমে যেরকম ফোলাটাই ছিল বডিটার, হ্যাঁ, like decompose type, আজকেও সেরকমই লাগছে। যারা যারা অ্যাটলিস্ট দেখছে, তাদেরও মানে কারোরই মনে হচ্ছে না যে বডিটা আজকে বা আজকে ইনসিডেন্ট হয়েছে। বিকজ প্রত্যেকদিন রাত্রে এক একটা নিউজ শোনা যাচ্ছে, যেমন পরশু দিনও বলেছে যে ও মনে হয় থাকবে, চান্সেস অনেক কম, কালকে সকালে body hand over করে দেবে। তো আমরা রাত্রে কান্নাকাটি করে, আমরা জানি আর নেই। তবে সকালে বলছে না, ওর বিপিটা একটু আপ ডাউন করছে, বাকি সব নর্মাল আছে। তারপর ওই আজকে হঠাৎ করে বললো ও আর নেই। মানে ওই কথাটা কোন সময় বলেছে? ওর পরিবারের লোকজন যে সময় এসেছিল তখন? হ্যাঁ, এটা পরশুদিন রাত্রে বলা হয়েছে। তখন সিরিয়াস কন্ডিশন ছিল? হ্যাঁ, বলেছে আগামী দিন সকালে body hand over করে দেবে। তারপর তোমার কি হয়? ঘটনাটা বাইক অ্যাক্সিডেন্ট হয়েছিল। বাইক অ্যাক্সিডেন্টের পর তার পরিস্থিতি খারাপ হয়ে গেছে। তো আমরা তো জানি না, আমরা বাড়িতে ছিলাম, আমি, আমার পরিবার, আমরা সবাই বাড়িতে ছিলাম। তো অ্যাক্সিডেন্ট হওয়ার পরে বন্ধুরাই ওকে জিএম হসপিটালে নিয়ে যায় এবং কয়েকজন বন্ধু আমাদের বাড়িতে দৌড়ে গিয়ে খবর দেয় যে এরকম অ্যাক্সিডেন্ট হয়েছে। তো আমরা ভাবিনি যে এইরকম ভয়াবহ অ্যাক্সিডেন্ট হয়েছে। যাই হোক, আমিও দৌড়ে জিএমে গিয়েছি, আইজিএম হসপিটালে। আইজিএম থেকে ওখানেও একটু লেট হয়েছে, কারণ আইজিএমে ওরা করোনা করোনা এই সেই করেছে। তারপর কোনো ব্যবস্থাপনাও ভালো নেই, যার ফলে আমাদের ওখানে পেশেন্টটার অনেকটা লেট হয়ে গেছে। অ্যাক্সিডেন্টটা হয়েছে 1:15 নাগাদ দুপুর, আর ওখান থেকে পেশেন্টটা আমাদের ছুটিয়ে, ভিএম থেকে ছুটিয়ে নিয়ে যেতে প্রায় কটা বাজে, কটা বাজ ধরে ভিএম থেকে নিতে? হ্যাঁ, 3টায় প্রায় আমরা ভিএম থেকে, আইজিএম থেকে জিবিতে রেফার করে দেয়। কবে হয়েছিল অ্যাক্সিডেন্টটা? এই তো শনিবার, গত শনিবার, শনিবার দিন, শনিবার কত তারিখ ছিল রে? শনিবার দিন, এই তো শনিবার। 19 তারিখ, 19 তারিখ। কোথায় হয়েছিল অ্যাক্সিডেন্টটা? বেলতলি ত্রিবেণী সংঘের ঠিক উল্টা দিকে, ক্লাবের পাশেই। কোনো গাড়ির সাথে মানে না, না, কোনো গাড়ির সাথে না, একটা স্কুটি বা বাইক শুনেছি, আমি তো দেখিনি। স্কুটি বা বাইক ওর সঙ্গে হয়েছে। তো সবার থেকে যেইটুকু আমি জেনেছি যে ও সোজা রাস্তায় যাচ্ছিল, তো গলি থেকে একটা লোক, বয়স্ক একটা লোক, সে নাকি না, রাস্তা থেকে ও রাস্তা থেকে ঢুকছিল না, মানে গলি থেকে বেরোচ্ছে, জানি না আমি। তো সে বরাবরই ড্রাঙ্কার এবং সে করে 24 ঘন্টায়, এরকম শুনেছি, সবার মুখেই আমি শুনেছি সেটা। তো ওকে, ও বেরিয়েছে বা ঢোকার জন্যে ও প্রথম যে মুভমেন্ট নিয়েছে, পট করে ও মুভমেন্টটা আবার ঘুরিয়ে ফেলেছে, যার ফলে ও যে বাঁচাতে, ওকে বাঁচাতে, লোকটাকে বাঁচানোর জন্য ও সাইড দিয়ে যেতে চেয়েছিল, ঠিক ওই দিকটায় আবার ওই লোকটা গিয়েছে। তখন মানে বাইকটা হয়তো একটু মিডিয়াম স্পিডেই। Hasteni mung gwnang ILS sakham nokni sakham sepno twi laithangnai kwdwkma sal romwino juda juda koksilchamung kasamani. Aboni ulo phano haste habang naikolnaini bwkhaktwi mungsa yapri naharjakliya. ILS sakham nogo admission wngna thangkhe kwbang rang ma rio, aboni ulo phano sak hamyano sak hamwi tlangwi manya. Omo haino patimung patikha, sak naijagwi tongphuru de thwikha eba aboni swkang de thwijak, abono twi khuk khengna nailiya sakham nokni adongrok. Bharat hakotorni montri bokhorok Narendra Modi phil sinisa achaima salno rwgwi sangrong salo kaisa thwirimung swkatwi panda songchajakha. Bharat hakotorni montri bokhorok Narendra Modini phil 70 achaima salno rwgwi Sangrong salo kaisa thwi rimung sikar tei panda songchajakha. Phaimanjakha MLA Surojit Dotto, TRTC ni chairman Deepak Majumdar, 39 nong ward ni councillor Somba Chaudhury. A salni pandano twi kok sana thangthani Pradesh BJP tangphang kwrajwk Papia Dotto sakha, montri bokhorokni achaima salo rwgwi 14 September salmarini simi 20 September salmari jora hatini yakbarmo sal samung mwtang yago naharjakmani, phiyaba jorani bisingo omo hai luajimung naharmanliya hinwi sakha tangphang kwrajwk. সময় উপযোগী আজকে 39 নম্বর ওয়ার্ডের যিনি কাউন্সিলর মাননীয়া শম্পা সরকার মহোদয়ার উদ্যোগে আজকের এই মহতী কার্যক্রম। অ্যাকচুয়ালি আমরা সবাই জানি যে 17ই সেপ্টেম্বর ভারতবর্ষের যশস্বী প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীজির জন্মদিন ছিল। ওই দিনটিকে কেন্দ্র করে আমরা কিন্তু সারা রাজ্য জুড়েই বিভিন্ন সময় রক্তদান শিবিরের আয়োজন করা হয়েছিল। তো দিদিরও ইচ্ছে ছিল তখনই করা, কিন্তু মানে সময় হয়ে মানে হয়নি। তো এই উপলক্ষেই নরেন্দ্র মোদীজির জন্মদিনকে কেন্দ্র করেই কিন্তু আজকের এই মহতী কার্যক্রম। তো যেহেতু করোনার ভাইরাসের কারণে একটা মহামারী গোটা বিশ্ব জুড়ে চলছে, আমরা সবাই অবগত আছি। তো সেটাই বলবো যে একটা সময় উপযোগী একটা সিদ্ধান্ত যে আজকের এই রক্তদানের ফলেই যে ক্রাইসিস কমে যাবে বা সেটা সেরকম বিষয় না, কিন্তু আজকে কিন্তু দেখা যাচ্ছে যে সেই রক্তের একটা স্বল্পতা সারা রাজ্য জুড়ে কিন্তু সেরকম নেই যেটা আগে ছিল। এটার কারণ হলো আমি যেটা বললাম যে আমাদের যে কার্যকর্তারা বিভিন্ন পার্টির মূল সংগঠন হোক বা বিভিন্ন মোর্চা সংগঠন হোক, তারা কিন্তু প্রতিদিন প্রতিনিয়ত রাজ্যের কোনায় কোনায় এই যে কার্যক্রম তারা কিন্তু জারি রেখেছে। তো আজকের এই কার্যক্রম নিশ্চয়ই অনেকটা সহায়তা করবে সেই কাজে। তো আমি সবাইকে আহ্বান করব যে একটা মহতী দান, এটা এরকম একটা দান যেখানে দাতা এবং গ্রহীতা উভয়েরই উপকার হয়। তো সবাই যেন এই মহতী কার্যক্রমের প্রতি মুহূর্তে প্রতিনিয়ত যেন এগিয়ে আসে এবং আন্তরিক হৃদয় থেকে আমি দিদিকে ধন্যবাদ জ্ঞাপন করব যে এই ধরনের একটি সুন্দর কার্যক্রম উনি আজকে আয়োজন করেছেন। A salni thwi rimung sikar tei pandano rwgwi 39 ward nong amchaini adongrok samung khainairok phai manjak phaikha. Pandao sajakha hasteni sak hamnorogo thwini jwngjal tongmarokno sokomornani bagwi omo hai luajimung naharjakha hinwi. Tripura Medical College tei Doctor B R Ambedkar sak hamnokno AIIMS sak hamnok swnamnani bagwi Parliament o khorang tisakha salthang Tripura Lok Sabha ni MP Protima Bhowmik. Tripura Medical College tei Doctor B R Ambedkar sak hamnokno AIIMS sak ham swnamnani bagwi Parliament o khorang tisakha salthang Tripura Lok Sabha ni MP Protima Bhowmik. A salo Lok Sabha o hakotorni sak ham montri no sakha, Tripura hasteo omo hai kotor sep AIIMS sak hamnok swnamna bagwi kwbangma thai klaijak tongo, abono naina bagwi sakha. कुमारी प्रतिभा भौमिक, माननीय अध्यक्ष महोदय, मैं आपको धन्यवाद करना चाहूँगी कि आपने शून्यकाल में मुझे बोलने का मौका दिया। मैं आपके माध्यम से केंद्रीय हेल्थ मंत्रालय का दृष्टि मेरे स्टेट को देना चाहती हूँ। मेरे स्टेट में एक ही रेफरल बड़ा हॉस्पिटल है। अभी जो चल रहा है इसके संदर्भ में, और पहले भी हम लोगों ने मांगे जो त्रिपुरा में एम्स जैसा एक हॉस्पिटल बनाने के लिए, और इसके लिए त्रिपुरा में मेरे कॉन्स्टिट्यूएंसी में हापानिया में टीएमसी एक हॉस्पिटल है जो गवर्नमेंट अंडरटेकिंग है, उसमें पर्याप्त इंफ्रास्ट्रक्चर है और ज़मीन भी है। मैं आपके माध्यम से हेल्थ मंत्रालय को रिक्वेस्ट करती हूँ त्रिपुरा की ओर से, जो वहाँ पे एम्स जैसा एक हॉस्पिटल स्थापन करे, क्योंकि मोदी जी ने पिछले 6 सालों में हम लोग जो मांगे थे उससे ज़्यादा हम लोगों को दिया है। हम कभी कल्पना भी नहीं किया जो हमको मतलब राजधानी मिलेगा। अभी पिछले कुछ दिनों में बांग्लादेश की तरफ से हम लोगों को वाटरवेज का रूट भी खुल के दिया है नॉर्थ ईस्ट के लिए, रेलवेज का रूट बांग्लादेश के अंदर से हुआ है और रोड कंस्ट्रक्शन भी बांग्लादेश के अंदर में हो रहा है। तो हम जो मांगा है उससे ज़्यादा मोदी जी ने पिछले 6 सालों में दिया है। तो हम आपके माध्यम से सरकार का दृष्टि इस हेल्थ सेक्टर में देना चाहती हूँ, जो हम लोगों को एम्स जैसा एक hospital, TMC hospital में को अधिग्रहण करके, पूरी तरह ज़मीन भी है और इंफ्रास्ट्रक्चर भी बहुत है, उसको केंद्रीय सरकार अधिग्रहण करे और हमको एक नॉर्थ ईस्ट को और एक एम्स हॉस्पिटल दे। Tripura hasteo AIIMS hai sak ham nok khulukjakha khe hasteni kebo sak hamwi wngkha khe tei phataro nang thanani nanglak, rang aswk khima nanglak, hasteo no joto sep manai. Aboni bagwino hasteo tabuk sakduk bedekni bwkhaktwi naikhe AIIMS sak ham nok nangwi tongo hinwi sakha. Bharat hakotor Ingrejrokni yakni yoknani bagwi choba khlaithani puila bwrwi hani bagwi langma rinai Pritilata Waddedar-ni 49 thwithangma sal palaikha All India Organization, AITSO. Aswkno mothani habono bwskango Pritilata Waddedar-ni mangpili-o khumriwi borom rimani bisingtwi thwithangma sal palaijakha. Aswkni pandano tei kokthumrokno Bharat hakotorni bwrwi mothani haste tangphang kwrajwk sakha. আজ 24শে সেপ্টেম্বর, স্বাধীনতা আন্দোলনের প্রথম মহিলা শহীদ প্রীতিলতা ওয়াদ্দেদারের 89তম শহীদান দিবস। আমরা অল ইন্ডিয়া মহিলা সাংস্কৃতিক সংগঠন, All India Democratic Student Organization, All India Democratic Youth Organization-এর যৌথ উদ্যোগে আমরা এই কর্নেল চৌমুহনীর রাস্তার পাশে আমরা এই শহীদ দিবস আমরা পালন করছি। আমরা এই কারণে পালন করছি, আমরা প্রতি বছরই পালন করি সমস্ত স্বাধীনতা সংগ্রামীদের তাদের আত্মবলিদান দিবস এবং জন্ম দিবস আমরা পালন করে আসছি। এই কারণে যে প্রীতিলতা ওয়েদ্দাদার স্বাধীনতা আন্দোলনে আত্মবলিদান করে গেছেন, কিছু আমাদের যে দাবি, ভারতবর্ষের তখন ব্রিটিশ সাম্রাজ্যবাদ আমাদের দেশে শাসন করছেন, শোষণ করছেন, তার প্রতিবাদে তারা স্বপ্ন দেখেছিল এই ব্রিটিশ সাম্রাজ্যবাদকে যদি আমরা ভারতবর্ষের মাটি থেকে উৎখাত করতে পারি, তাহলে আমাদের এই দেশের যারা সাধারণ মানুষ, যে শিক্ষা, স্বাস্থ্য, বাসস্থান, খাদ্য, সব রকমের সুবিধা আমরা পাবো। কিন্তু দেখা গেছে আজকে 89তম আত্মবলিদান দিবসের পরেও আমাদের এই ভারতবর্ষে এবং ত্রিপুরা রাজ্যে যে সংকটময় পরিস্থিতিতে আমরা আছি, তাদের যে স্বপ্ন, সেই স্বপ্ন বাস্তবায়িত হয়নি। সেই স্বপ্নকে বাস্তবায়িত করার জন্য আমাদের সংগঠনের পক্ষ থেকে সমস্ত মানুষের কাছে এবং মহিলা, যুবক, ছাত্র এবং শুভবুদ্ধি সম্পন্ন মানুষের কাছে আমাদের এই বার্তা আমরা পৌঁছে দিতে চাই, যাতে সবাই আজকে এই সংকটের মধ্যে যাতে তাদের অপহৃত স্বপ্নকে যাতে বাস্তবিত করা যায়, আমরা যাতে একটা আন্দোলন গড়ে তুলি। এই আবেদন আমি সমস্ত মানুষের কাছে রাখছি। Sakni manthaino manani bagwi laharo ongkhorwi khorang tisakha BJP IPFT bayap haphangni jora sebok kwmanai khorok thamra 47 ni sebokrok. Sakni manthaino manani bagwi laharo ongkhorwi khorang tisakha BJP IPFT bayapni haphangni jorao sebok kwmanai khorok thamra 47 ni sebokrok. Kwcham yaksi haphangni jorao sebokni achukthai manmani a jorao mungsa kebengmung achaimani rok nukjakya. Phiyaba hasteo kwtal BJP IPFT bayapni haphang khamani ulo tabuk khorok thamra 47 ni Purosabhani tikhlai rijakha. Khorok 173 rwng phwrwngnairokni sebok kwmama haino Purosabhani sebokrokni bo achukthai kwmawi tabuk belaino birmano kwlaijak. Nukhungo bo rang ajinai kwrwi, aboni bagwino o kok bothomorokno twi haste haphang borokno mokol rinani wngthun hinwi kokthumrokni bwskango sawi khwnarikha. Agartala পৌরসভার ছাঁটাই কর্মচারীরা আজকে এখানে মিলিত হয়েছি। আমরা 1993 সালে চাকরিচ্যুত হয়েছিলাম আগরতলা পৌরসভা থেকে। তারপরে আমরা রাজ্যে বামফ্রন্ট সরকার প্রতিষ্ঠিত হওয়ার পর আমরা আমাদের ন্যায্য দাবি, ন্যায্য অধিকার নিয়ে সমস্ত স্তরের রাজ্য নেতৃত্বের কাছে বামফ্রন্টের আমরা গিয়েছিলাম, কিন্তু আমরা কোনো আমাদের আশার আলো না দেখে আমরা প্রথম অবস্থায় আগরতলা RMS চমুনিতে লাগাতার 62 দিন গণ অবস্থানের মাধ্যমে আমাদের আন্দোলন তুলে ধরেছিলাম। সেই সময় রাজ্যের প্রয়াত মাননীয় মুখ্যমন্ত্রী দশরথ দেব মহাশয় আমাদের পাঁচজনের প্রতিনিধি দলকে মহাকরণে ডেকে নিয়ে প্রতিশ্রুতি দিয়েছিলেন 3 মাসের মধ্যে আমাদের 200 জনকে এবং পরবর্তী ধাপে ধাপে 187 জনকে চাকরি দেবেন। সেই ওনার প্রতিশ্রুতি মতো সেই দিনই আমরা আমাদের আন্দোলন প্রত্যাহার করে নিয়েছিলাম। কিন্তু দুর্ভাগ্যের বিষয়, আমরা প্রায় 1 বছর অপেক্ষা করার পর 94-এর 21শে জুলাই এই মুখ্যমন্ত্রী একটি পঞ্চায়েত নির্বাচন নিয়ে প্রতিক্রিয়া দিতে গিয়ে প্রেস রিলিজে বলেছেন যে উনি নাকি পৌরসভার ছাঁটাই কর্মচারীদের কোনো রকম প্রতিশ্রুতি দেননি। তাই আমরা আশাহত হয়ে দ্বিতীয় দফায় রাজ্যে 1.5 বছরের উপর আমরা লাগাতার আন্দোলন গণ অবস্থান করেছিলাম এই আরএমএস চৌমুহনীতে, এবং তারপরে আমরা আমরণ অনশনে রত হয়েছিলাম। যাই হোক বন্ধু, আজকে আমরা যে দিনটার জন্য অপেক্ষা করছি, এসেছি এখানে, আজকে আমাদের মনে পড়ছে যে, মনে হচ্ছে যে বিচিত্র এ দেশ, তেলুকা বিচিত্র এ দেশ, ধর্মের বাস বাতাসে ওড়ে। কেননা আমরা যখন ছাঁটাই অবস্থায় আন্দোলন করছিলাম, সেই সময় আমরা আমাদের আন্দোলনের ধাপ হিসাবে আমরা মহাকরণ অভিযান করেছিলাম। সেই সময় রাজ্যের মুখ্যমন্ত্রী ছিলেন মাননীয় মানিক সরকার মহোদয়, যিনি এখন বিরোধী দলনেতা। আমরা যখন মহাকরণ, পুরানো মহাকরণে ঢুকেছিলাম, তখন উনি সমস্ত ফটক বন্ধ করে পি কে সেনাল এসপির নেতৃত্বে আমাদের ওপর অকথ্যভাবে লাঠিচার্জ বর্ষণ করেছিলেন। আমাদের সহকর্মীরা 35 জনের উপর আগরতলা জিবি হাসপাতালে চিকিৎসাধীন নিতে হয়েছিল। এখনও আমাদের তিন চারজন সহকর্মী আগরতলার বিভিন্ন প্রান্তে মানসিক ভারসাম্য হারিয়ে ঘোরাফেরা করছে। আর আজকে আমরা দেখলাম, যখন 10,323 শিক্ষকরা মহাকরণ অভিযানে সামিল হয়েছেন, তখন রাজ্যের প্রাক্তন মন্ত্রীরা বাদল চৌধুরী মহোদয়, মানিক দে মহোদয়, পবিত্র কর সহ অন্যান্য বামপন্থী নেতৃত্বরা, যারা আজকে ওনাদের জন্য সমস্ত কিছু ছেড়ে রাস্তায় নেমে এসছেন, কিন্তু সেই দিন আমাদের উপর যখন অকথ্যভাবে লাঠিচার্জ হয়েছিল, যার সাক্ষী আগরতলার প্রতিটি পৌর নাগরিক এখনও আছে। কারণ বন্ধু, সেই দিন আমাদের লাঠিচার্জের পরের দিন আগরতলা পৌরসভা, পৌর এলাকা স্বতঃস্ফূর্তভাবে বন্ধ ডেকেছিল এবং বন্ধ সার্থক করেছিল। আর আজকে আমরা আগেও বলেছিলাম যে প্রাক্তন মুখ্যমন্ত্রী তথা বিরোধী দলনেতা মানিক সরকার কি বিবৃতি দেয়, উনি কি পদক্ষেপ নেন, উনি কি আজকে ঘটনায় উনি কি প্রতিক্রিয়া দেয়, আমরা দেখতে চেয়েছিলাম। কিন্তু আমরা আজকে উনাকে দেখতে পাইনি। উনি মানিক দে, বাদল চৌধুরী মহোদয়কে পাঠিয়ে দিয়েছেন, কারণ উনার সামনে আসার কোনো মুখ নেই। কারণ উনি যদি আজকে সামনে আসেন, তাহলে ইতিহাস উনাকে ক্ষমা করবে না। যে কাজ উনি করেছেন, তার জন্য ওনাকে আজকে 10,323 প্লাস আমরা 387 জন এখনও ভুক্তভোগী হয়ে রয়েছি। তাই এর দায়িত্ব, এর দায়ভার সম্পূর্ণরূপে এই মানিক সরকার সহ বামফ্রন্ট মন্ত্রিসভাকে, গত বামফ্রন্ট মন্ত্রিসভাকেই নিতে হবে। Haste hapang puro nigomni sebok kwmanairokno teisa haino hai sebokni achukthai tlangna wngthun hinwi koimung narwkha sebok kwmajaknairok. Rwng swrwngnairokno tei kwbang khaiwi NSS samungo nangwi tongnani bagwi kobokha thwngrwng tangbainani montri Manoj Kanti Deb. Rwng swrwngnairokno teibo kwbang khai NSS ni samungo nangwi tongnani bagwi kobokha thwngrwng montri Manoj Kanti Deb. Sangrong sal Agartala Nazrul Kora khetro o NSS ni phir bachisa songchama salno rwgwi palaina thangthani koimung narwkha. NSS ni songchama salno rwgwi chati muchungwi pandano chengwi rikha. Yagulo pandao kok narwk thangthani sakha, NSS ni bisingtwi Mahatma Gandhi rwng swrwngnairokno tongmung chamungni lamao phunugwi rikha hwnwi. Ha kotorni samungo nangwi tongnani bagwi omohai phanbo rikha borokno. Bo tini teibo sakha, NSS khainairok borok borokni tongmung chamungno kaham kheno swrwngwi thik khai tonwi mano. Abono karwi NSS ni samungo teibo borok kwbang khai kwrwngwi mannani bagwi hasteni siklarokno koimung narwkha thwngrwng montri Manoj Kanti Deb. বা শহর বা একটা অঞ্চল, সে সকল অংশের খবর আমরা রাখতে চাই না। অনেকটা আত্মকেন্দ্রিক আমরা হয়ে পড়েছি। এই অবস্থায় এনএসএস একটা গুরুত্বপূর্ণ ভূমিকা নিতে পারে বলে আমি মনে করি। এনএসএস সারা বছরব্যাপী রাজ্যের বিভিন্ন জেলাতে, বিভিন্ন প্রান্তে blood donation camp করছে এবং এই রক্তদান সমাজের সবচেয়ে বড় দান বলে আমি মনে করি এবং এই কর্মযজ্ঞ এনএসএস সারা বছর যাবৎ করবে বলে আশা প্রকাশ করছি। এছাড়া প্রাকৃতিক দুর্যোগ বর্তমান যে কোভিড-19 পরিস্থিতি, এই পরিস্থিতিতেও এনএসএস একটা মুখ্য ভূমিকা নিয়েছে। তারা যেমন মাস্ক তৈরি করছে, স্যানিটাইজার বিতরণ করছে, বাজারের মধ্যে সামাজিক দূরত্ব রক্ষার ক্ষেত্রে একটা গুরুত্বপূর্ণ ভূমিকা পালন করছে, দুস্থদের মধ্যে আহার তুলে দিচ্ছে, এটা প্রশংসনীয় কাজ। এনএসএস এর এই কর্মসূচিতে অংশগ্রহণকারী ছাত্রছাত্রীরা নিজেরা সমৃদ্ধ ব্যক্তিত্বকে উপরের দিকে নিয়ে যাচ্ছে। দেশের কর্মযজ্ঞে তাদের ভূমিকা অপরিসীম। এনএসএস এর এই কর্মযজ্ঞে যারা বিশেষ অবদান রাখছেন বা নিষ্ঠার সঙ্গে আত্মনিয়োগ করছেন, দেশের সরকার তাদেরকে স্বীকৃতি দিচ্ছে। সেইভাবে প্রতি বছর দেশের 10 জন এনএসএস পিও এবং এনএসএস ইউনিট, দুটি বিশ্ববিদ্যালয় এবং 30 জন শ্রেষ্ঠ এনএসএস স্বেচ্ছাসেবীকে জাতীয় পুরস্কারে ভূষিত করা হয়। 1993-94 সাল থেকে প্রবর্তিত এই পুরস্কার প্রাপ্তিতে আমাদের রাজ্য সারা দেশের মধ্যে প্রথম সারিতে রয়েছে। এটা আমরা অত্যন্ত গর্বের ব্যাপার বলে আমি মনে করি যে আমাদের রাজ্য এই স্বেচ্ছাসেবী সংগঠনের মধ্যে দেশের প্রথম সারিতে রয়েছে। 1993-94 সাল থেকে প্রবর্তিত এই পুরস্কার প্রাপ্তিতে আমাদের রাজ্য দেশের মধ্যে প্রথম সারিতে থাকার ফলে আমরা যেমন গর্ববোধ করি, এখন পর্যন্ত রাজ্যের ছয়জন এনএসএস পিও সঙ্গে ইউনিট এবং 22 জন এনএসএস স্বেচ্ছাসেবী এই পুরস্কারে ভূষিত হয়েছে। আমরা যখন এই অনুষ্ঠানে আগরতলা নজরুল কলাক্ষেত্রে, তখন ত্রিপুরা ওপেন এনএসএস ইউনিটের দুই কৃতি স্বেচ্ছাসেবী শ্রীমতী পূজা দেববর্মা এবং শ্রীমতী সুপ্রিয়া দাস ভারতবর্ষের মহামান্য রাষ্ট্রপতির হাত থেকে Repeat, NSS songchamani pairima sana rwui NSS ni samungo tangnairokno sorkar bai yapharikha. O salni pandao montri Manoj Hukbar khlai chanairokni bagwi bill pass khlaimano twi bar hamariwi khorang tisalaikha Congress bodolrok o bill no chajaya wngwi. Hukbar khlai chanairokni bagwi bill pass khaimano bara hamariwi no khorang tisajakha Congress bodolni bwkhaktwi. Hukbar khlai chanani bagwi Parliament o kainwi bill pass wngkha, abo wngkha hukbar khlainairok sak sak muchungtwino manwi mwkhwtwng phalwi manai tei babaisa phaiching alu, piyaj sak muchungtwino phalnani bagwi kerongni bill pass wngkha. A bill no tongmung kerongni bisingo toniya hwnkhe alu, piyaj, mairung, dal, thok paichana borok belai no jwngjal kwlainai. Kebengna bodol o kainwi bill ni bagwi khadung phunukha, o bill no kerongni phataro ta tonithung, aboni bagwino bara hamariwi Congress bodol o bill ni bagwi samung bwtang yago nahakha. Congress o kainwi bill ni bagwi kosom kerong mungwi saklai rikha. Sangrong salo Agartala Congress Bhavan o kokthumnairokni kuthummungo ha kotor bai baksa Tripura Pradesh Congress ni bwkhaktwibo chobani bagwi kok sakha Pijush Kanti Biswas. Bo tini sakha montri bokhorok Narendra Modi ni BJP haphang phaimani abo kosom kerong hukbar khai chanairokni bagwi jwngjal kwlainano karwi tei mungsa lama kwrwi hinwi. Ha kotorni kotor kotor baniya thwngnairokno sep riwi o bill pass khainani bagwi chaitogwi tongo hinwi. O bill ha kotor pha ni yago, repeat, o bill ha kotor pha tongmung soi khlaikha hinkhe aboni yagulono kerongo khopjaya wngnai. Abono karwi se teibo kwbang kwbang hukbar khainani bagwi sai tongo hukbar khlai chanairokno. Aphuru hukbar khainai borok sak sak muchungtwino hukbar khaimaya. Omo haikhe kwbang hukbar khlainai hinkhe bara ha ma riwino manwi mwkhwtwng hamya wngwi thangbainai. Haino se hukbar khaichanairok kwbangma loan swtai tongo. Loan swimayani bagwi kwbangma borokno sak sakbo thwikha. Tomung o kerong chalu wngkha hinkhe hukbar khaichanairok teibo kwbang kwbang thwinai hwnwi. Aboni bagwino o bill ni bagwi ha kwthwi gwnangwi Congress bodolni bwkhaktwi kebengjagwi tongo. Sochor tong kosong lukurokni bagwi bwskangni September 26 salmario o bill no twi kaisa kotor choba khlaijaknai. Repeat, abono karwibo 24 September talni salmario o kosom sar kerongni bagwi khadumung phunukjaknai Agartala Kunjabon amchai tongma Mahatma Gandhini mangthong ni ganao Pradesh Congress ni bwkhaktwi. Khadumung phunukmani ulo Tripura Pradesh Congress ni bwkhaktwi bara ha kotorni phani thani swimung bwlai rohorjaknai, abo bai hukbar khlaichanairokni kokno uansugwi o bill no soi ta rwthwng hwnwi Pradesh Congress Tripura haste phani yaktwi o swimung bwlai rohorjaknai hwnwi sakha. Special কমিটিতে আলোচনা হয়েছে। এই রিপোর্টগুলি পর্যালোচনা করে দেখা গেছে, এগুলি সবগুলি ভারতবর্ষের কৃষকদের স্বার্থবিরোধী। এই বিলগুলি কার্যকর হলে কৃষকের সর্বনাশ হবে এবং আমাদের নরেন্দ্র মোদী সাহেব অতীতে যেমন অনেকগুলি কাজ করেছেন, সেই ডিমনিটাইজেশন থেকে, জিএসটি থেকে মানুষকে ধোঁকা দিয়ে মানুষের স্বার্থের কথা বলে শেষ পর্যন্ত দেখা গেছে সবগুলি জনস্বার্থ বিরোধী, বিশেষ করে গরিব বিরোধী, শিল্পপতিদের স্বার্থের দিকে লক্ষ্য রেখে অতীতে সবগুলি সিদ্ধান্ত নিয়েছেন। জিএসটি, ডিমনিটাইজেশন, তারপরে মাইন বিক্রি থেকে আরম্ভ করে আজ পর্যন্ত ভারতবর্ষের, ভারতের সরকার বিভিন্ন প্রতিষ্ঠান, যেগুলি উৎপাদনশীল প্রতিষ্ঠান, সেগুলি প্রায় 90 ভাগ ভারতের সরকারের সম্পত্তি নরেন্দ্র মোদীর বন্ধু শিল্পপতিদের কাছে বিক্রি করে দিয়েছে। কিছুদিন আগে আপনারা জানেন, কোনো আইনের তোয়াক্কা না করে প্রায় 500-র উপরে মাইন খনি শিল্পপতিদের হাতে তুলে দিয়েছে। এগুলির একমাত্র উদ্দেশ্য ওনার পছন্দ মতন শিল্পপতিদের স্বার্থ রক্ষা এবং ভারতবর্ষের সাধারণ মানুষের পেটে লাথি মারার উদ্দেশ্য এবং শিল্পপতিদেরকে লাভালাভের সুযোগ করে দিয়ে নির্বাচনে হাজার হাজার কোটি টাকা খরচ করে আবার ক্ষমতা থাকার উদ্দেশ্যে অভিযোগ করছেন, যার ফলে ভারতবর্ষের অর্থনীতি সম্পূর্ণভাবে আজকে গভীর সংকটে। এখন যে তিনটা আইন এনেছেন, এগুলি কালা কানুন। এই আইনগুলির ফলে প্রথমত প্রতিবাদটা, এই আইনে কিছুদিন আগে কৃষকদের স্বার্থের কথা চিন্তা করে কৃষি পণ্যের উপর একটা minimum support price ধার্য করা হয়েছিল। সারা ভারতবর্ষে কংগ্রেস কর্মীরা কৃষক, দোকানদার, শ্রমিক, তাদের আমরা কালা কানুনের মধ্যে সই সংগ্রহ করবো সারা ভারতবর্ষে। সারা ভারতবর্ষে আমরা 2 কোটি কৃষককে সামিল করবো এই সই সংগ্রহ অভিযানে, এবং সেটা চলবে 2রা অক্টোবর থেকে 31শে অক্টোবর পর্যন্ত। আমাদের স্টেটে আমরা যেগুলি সই কালেকশন করবো প্রতিবাদে, সেটা 7 তারিখের মধ্যে আমরা এআইসিসিতে জমা দেবো। আর all India Congress committee 14 November Jawaharlal নেহরুর জন্মদিনে রাষ্ট্রপতির কাছে 2 কোটি সই সম্বলিত রিপ্রেজেন্টেশন সাবমিট করবে। তারপরে 2রা অক্টোবর সাথে সাথে আরেকটা অনুষ্ঠান, মহাত্মা গান্ধী এবং লাল বাহাদুর শাস্ত্রীর জন্মদিনে কিষাণ মজদুর বাঁচাও। আমাদের কিষাণ সেলের চেয়ারম্যান পরিপূর্ণ দাস এখানে আছে। কিষাণ মজদুর বাঁচাও দিবস হিসাবে প্রত্যেকটা বিধানসভা অঞ্চল, প্রত্যেকটা বিধানসভা আমরা ধর্ণা প্রতিবাদে সামিল হব এবং কংগ্রেসের সমস্ত স্তরের নেতা এই প্রতিবাদে সামিল হবে এবং সেটা প্রতিটা বিধানসভা অঞ্চলে 2রা অক্টোবর 2 তারিখ এই প্রতিবাদ হবে। 10ই অক্টোবর আমাদের আগরতলাতে কিষাণ সম্মেলন হবে এবং সেটাকে কৃষক বাঁচাও দিবস হিসেবে আমরা পালন করব। এসেনশিয়াল কমোডিটিস অ্যাক্টকে অ্যামেন্ডমেন্ট করা হয়েছে, সেটা অ্যামেন্ডমেন্ট করে আজকে বলছে ডাল, পেঁয়াজ, ভোজ্য তেল, অনেকগুলি আইটেম দিচ্ছে, এগুলি আর এসেনশিয়াল কমোডিটিস এর আওতায় থাকবে না। এগুলি হলো সবচেয়ে মানুষের প্রয়োজনীয় দ্রব্য এবং যেটা ভারত সরকার ভারতবর্ষের মানুষের কথা চিন্তা করে যেটাতে সাবসিডি দিয়ে আসছিল এতদিন, যেটা এসেনশিয়াল কমোডিটিস, এগুলিকে ভারত সরকার দাম ঠিক করে দিত এবং গরিবদের জন্য সেখানে সাবসিডি দিত। আজকে এসেনশিয়াল কমোডিটিস অ্যামেন্ডমেন্টের ফলে এগুলি কোনো নিয়ন্ত্রণ রইল না সরকারের, যার ফলে মজুতদার কালোবাজারিদেরকে, মানে, এটা একটা কালোবাজারি করার জন্য তাদেরকে একটা অধিকার দিয়ে দেওয়া হলো। এতে ভারতবর্ষের মানুষের বিপদ আসছে। এমনিতে ভারতবর্ষ গভীর সংকটে এবং essential commodities amendment bill 2020 একমাত্র করা হয়েছে। এখন এটার সুযোগ নিয়ে যেটা করতে পারে, শিল্পপতি যারা এটার সঙ্গে আছে, তারা দেখবে মার্কেটে কোন জিনিসটার চাহিদা বেশি এবং বিদেশে কোনটাকে রপ্তানি করা যায়। ধরুন, আজকে মনে করলো যে এইবারে পেঁয়াজের ব্যবসা করলে ভালো হবে, তাহলে ওদেরকে বাধ্য করবে যে তোমার থেকে আমি যে জমিটা চুক্তিতে যাচ্ছি, সেটাতে পেঁয়াজের চাষ করতে হবে, সেটাতে হয়তো ধানের চাষ করতে হবে, গমের চাষ করতে হবে। ওদেরকে বলবে তোমার এই দামটা দাও। বেশি দাম, বেশি লাভ করার জন্য ওরা কি করবে, এগুলি করতে পারে, যার ফলে ভারতবর্ষের খাদ্য সমস্যা চরমে যাবে। ভারতের মানুষ এখন যেমন কৃষকেরা ধান থেকে, গম থেকে, ডাল, আলু, পেঁয়াজ সবকিছু চাষ করে, এগুলি চাষ একসময় দেখবেন বন্ধ হয়ে যাচ্ছে ভারতবর্ষের খাদ্য সমস্যা। সেখানে যারা মজুতদার, তারা ফাটকা ব্যবসা করবে। ভারতবর্ষের পণ্যের, খাদ্যশস্যের দাম মানুষের নাগালের বাইরে চলে যাবে। কারণ দেখা যাবে ভারতবর্ষে এইসব শস্য উৎপাদন হচ্ছেই না। এমন অবস্থা দাঁড়াতে পারে যে ভারতবাসীকে বাঁচানোর জন্য বাইরের থেকে হয়তো পণ্য আমদানি করতে হবে এই আইনটার ফলে। Para hamario o bill no kebengwi choba khlaima hai khe Tripura Pradesh Congress ni bwkhaktwi bo o bill no kebengwi choba khlai tongo. Aboni rwgwi bwskangni 10 October tara Agartala Kisan Sammelan khlaijaknai Tripura Pradesh Congress ni bwkhaktwi. Tripura Pradesh Congress ni bwkhaktwi kok thumnairokni kuthumungo Pradesh Congress ni kaskono karwi bo manjakha Sarbo Bharatiya Congress ni in-charge Suman Laskar no khobwi Congress ni kubun adongrok. Khajani okra chakra takhuk bukhuk phayung hanok song. Swrangchati TV channel cherairokni bagwi panda songjana nai tongo. Rwchapna mwsana kwrwng, koklop koktang sana kwrwng, omohai cherairokno twiwi. Tomung keboni cherai rwchapna mwsana koklop koktang sana kwrwng tongkhe Swrangchati TV channel bai manjuna bagwi koihoro. Chwng cherairokno twi panda khlainai. Chini Nikuma Advisor Chomoni, nearby Cosmopolitan Club, koktuk number 913812305689 eba 9366560798. O koktuk number bai kwrwngna bagwi koihoro. Je rok insurance khainani bagwi uanajak, boro thangnai, saboni thani thangnai, sabono swngkhe kaham kok biti mano eba jora kwrwi habar nogo thang laisu khlai pailaithani bagwi. Borokni bagwi belai no kaham koktwma tei kaham sep tongo nini ani sampa nok ariono. Nogo tongtwtwi, habar nogo tongtwtwi eba jephuru phano swrapsa jora kwrwiwi insurance khlai mannai. A New India Insurance Company Limited, a Govt of India undertaking ni lama twi. Abo kaisa hapang bai gosiwi najak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngma rokno insurance khlai mannai. Haini bagwi norok dakti dotoro kwrwngdi o Nikumao. A New India Insurance Company Limited, a Govt of Undertaking, Noyantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002 oblique 8258037592, email number debbarmanoyantara@gmail.com. Je rokni nangkukmani insurance tabukbo khlaijakya rok tongkho, borok dakti khlai o Nikumao kwrwngwi mano, tamni hwnba buphuru tamorok patiwi thang kebo sirikya. Haini bai jora tongsani baithangni sakduk tei malkhung, motorcycle akorokni insurance khlai narwkdi. Kaham chadi, kaham tongdi. North East hani jotoni slai chamung kothok mui Mongolian rokni chamung. Berma kwrwi mui thokya, mui motomya. Mui thokna hinkhe berma kaham wngna nango. Tiprasarokni chamung mui songthani berma samprumno nango. Omo hai kothok berma tabuk norok chawi manano. Aguli tongnairok nogo tongwino berma pai manano. Kokduk kaisa baino nogo sokphaiano, kwkrwk kaham khe Tiprasarok bai jai khe naikolwi snamjak berma kaham aguli tongnairokni bagwi. Hambai Group Mongolian bosong Tiprasarokni bagwi omo hai berma kaham snamwi tongo. Packet tei langisa bai manthogo kaham kwkrwk berma 150 gram, 600 gram, 1 kg. Teibo kaham khe sawi manna khe tei berma kaham chanani bagwi tinini simino kwrwngsidi chini kokduk number 6009082359. Chini Nikuma Hambai Group, Chakma Adam Complex, third floor, Chanmari, Agartala, West Tripura, India, pin number 799006. Koklop, koktang, kothoma bwsa swinairokni bagwi kaisa kaham koktwma tubui phaikha Swrangchati Kokborok Koktwma Channel. Hasteo kwbangma Kokborok koklop, koktang, kothoma bwsa swinai kwrwng tongo. Baksa swi karina sep mankha, baksa swi karina sep mayarokbo tongo. Borokni bagwino Swrangchati Kokborok Koktwma Channel kaisa sep tubui tongo juda khlaiwi. Swrangchati Kokborok Koktwma Channel ni bisingtwi hatibo waisa khlai juda juda koklop, koktang, kothoma bwsa swinairokni swimungrokno thumwi poriwi sawi khorang bai awai khlaijaknai Swrangchati Kokborok Koktwma Channel ni TV, YouTube tei Facebook twi. Haini bai je rok koklop, koktang, kothoma bwsa rokno Swrangchati koktwma channel o koklop, koktang, kothoma bwsa porimung patani bisingtwi awai khlaina muchungjago, borok Swrangchati koktwma channel ni kokduk eba WhatsApp number bai kwrwngwi mano. Je rok swngmung hornai borok borokni swimungni logi nikuma, contact number, mangpili eba photo horkhe belaino chanai, tamni hwnba abo Swrangchati Kokborok koktwma channel ni thani bo khatijak tongnai. Sabo bwswk kaham tei kaibwswk swimung horkha hatio waisa koklop, koktang, kothoma bwsa khorang bai sawi khwnarwjaknai. Jotoni slai nangkukmani kok khe hatio waisa koklop, koktang, kothoma bwsa porimung pandao je rok swimung hornai borokni bagwi Swrangchati Kokborok koktwma channel sokat yapharnai tei bisi khonwi je rokni swimung kwbang horkha tei kaham swimung horkha abotwi rokno sai saiwi bisibo waisa sokat rwjaknai. Abotwi rokno sai saiwi bisibo waisa sokat rwjakma karwi bisibo waisa Kokborok kokrwbai bwlai karijaknai Swrangchati Kokborok koktwma channel ni bisingtwi aro swimung rohornai rokni swimungno sapogwi karijaknai. Haikhe Kokborok kokrwbai hamjaknai, khukrwbai kwrwng, swi kwrwngrok norok leryawi dakti dakti khwlaino Swrangchati Kokborok koktwma channel no rwjak kokduk number bai kwrwngwi norokni swimungno horwi mankha. Paithago Kokborok kokrwbai hayungni kuchuk khamplaio achukthai manthokno hwnwi jotono kha kaham tei chibai yapharo. Hambai.